Hi, hello. This is Govindrao, your English teacher. Today we are going to learn the odd sounds from inter first year. So this question carries 5 marks. So now you are going to learn about that. The question number 18, odd sound. Okay. Now let's try to understand the question. Find out the word that is different from the other words. Find out కనుక్కోవాలి. Find the word that is different from other words. ఇతర వర్డ్స్ లో డిఫరెంట్ గా ఉన్న వర్డ్ ఏంటి ఇన్ ద గ్రూప్, ఈ గ్రూప్ లో విత్ రికార్డ్ ద సౌండ్ ఆఫ్ ది అండర్లైన్ లెటర్స్. ఇక్కడ అండర్లైన్ లెటర్ కానీ లెటర్స్ కానీ, సో లెటర్స్, సో లెటర్, సో అండర్లైన్ లెటర్ తాలూకా సౌండ్ ఈ పదంలో ఏమొస్తుంది. అలాగే ఉన్న ఈ గ్రూప్ లో ఉన్న 3 పదాల్లో ఒక పదం డిఫరెంట్గా ఉంటుంది. ఆ డిఫరెంట్ పదాన్ని కనుక్కోవడమే మనకి ఒక మార్కు. చాలా ఈజీగా మనం దీన్ని సంపాదించవచ్చు. నౌ లెట్ us pronounce the word. The knife, wife, fill. Here ఇక్కడ లెటర్ కింద అందులో ఏముంది, ఐ దగ్గర ఉంది. ఐ ఐ ఐ ఇక్కడ నైఫ్, నై, ఇక్కడ సౌండ్ ఏమొస్తుంది, ఐ అనే సౌండ్ వస్తుంది. ద సౌండ్ ఈస్ ఐ. అలాగే వైఫ్, వై, సో ద సౌండ్ ఈస్ ఐ. ఇక్కడ నైఫ్ లో ఐ, వైఫ్ లో ఐ. ఇక్కడ ఫిల్ లో ఫీ, ఈ, ఫీ, ఈ. ద సౌండ్ ఈస్, ద సౌండ్ ఏమొస్తుంది, ఈ వస్తుంది. సో ఇక్కడ ఈ 2 సౌండ్ సమానంగా ఉన్నాయి. సో గ్రూప్ లో 3 పదాల్లో ఈ 2 సమానంగా ఉన్నాయి, ఒక డిఫరెంట్గా ఉంది. ఆ డిఫరెంట్గా ఉన్నది ఏంటి, దాన్ని ఏమన్నాడు, ఆడ్ సౌండ్. అంటే ఈ 3 పదాల్లో ఇది డిఫరెంట్ గా ఉంది, దాన్ని ఆడ్ సౌండ్ అంటారు. సో ఇక్కడ సౌండ్ ఏంటి, ఐ ఐ, బట్ ద సౌండ్ ఈస్ డిఫర్ ఫ్రమ్ దీస్ సౌండ్స్. సో దిస్ ఇస్ ద ఆడ్ సౌండ్. సో ఇక్కడ ఆన్సర్ అవుతుంది ఫిల్ ఈజ్ ది ఆన్సర్. ఫిల్ ఈజ్ ది రైట్ ఆన్సర్. దెన్ కమ్ టు గన్, జమ్, గర్ల్. సో ఇక్కడ జీ దగ్గర అనలో ఉంది, జీ. సే గన్, గా, ద సౌండ్ ఈస్ లెటర్, జీ దగ్గర సౌండ్ ఏంటి, గా వస్తుంది. జమ్, జమ్ అని ఏమవుతుంది, జా సౌండ్ వస్తుంది. అండ్ గర్ల్, గర్ల్ అని ఏమవుతుంది, గా సౌండ్ వస్తుంది. సో ఇక్కడ గన్ లో గా ఉంది, గర్ల్ లో గా ఉంది. ఈ 2 ఒకలాగా ఉన్నాయి. బట్ ఇక్కడ జమ్ లో ఏముంది, జా సౌండ్. ఈవెన్ దో ద లెటర్స్ ఆర్ సేమ్, జీ జీ జీ, బట్ ద ప్రొనౌన్సియేషన్ ఆఫ్ ద లెటర్ హియర్ సౌండ్స్ గా ఇన్ గన్, గర్ల్ లో గా, దెన్ జమ్ లో జ. అంటే ఇక్కడ గా, అక్కడ గా. అంటే ఇక్కడ డిఫరెంట్ వర్డ్ ఏంటి, జమ్ ఈజ్ ది డిఫరెంట్ వర్డ్. నౌ లుక్, బుక్, డోర్, లుక్. ఇక్కడ వాడేమన్నాడు, అండర్లైన్ లెటర్స్. సో ఇక్కడ 2 లెటర్స్ చూడండి, ఓ. బుక్, డోర్, లుక్. ఇక్కడ బుక్, ఊ సౌండ్ వస్తుంది. అండ్ డోర్ లో డోర్, డో, ఓ సౌండ్ వస్తుంది. లుక్, లు, ఊ సౌండ్ వస్తుంది. సో ద సౌండ్స్ ఆర్ సేమ్ ఇన్ బుక్ అండ్ లుక్, వేర్ యాజ్ డోర్ లో ఏమో సౌండ్ వచ్చింది, ఓ సౌండ్ వచ్చింది. కాబట్టి ద డిఫరెంట్ వర్డ్, ద ఆడ్ సౌండ్ ఈస్, ఇక్కడ ఊ ఉంది, ఇక్కడ ఓ సౌండ్. కాబట్టి డోర్ ఈస్ డిఫరెంట్ వర్డ్, ఆడ్ సౌండ్ ఇక్కడ వస్తుంది. ఓకే, నౌ కమ్ టు ద 4th పాయింట్. ట్రస్ట్, జస్ట్, మ్యూజిక్. అండర్లైన్ లెటర్ ఇస్ యు. ఇక్కడ ట్రా, ట్రస్ట్, ట్రా, సో సౌండ్ ఇస్ ఆ వస్తుంది. జస్ట్, జస్ట్, జా, జా, సో ఆ సౌండ్ వస్తుంది. నెక్స్ట్ మ్యూజిక్, మ్యూ, యు, మ్యూ, యు, యు వస్తుంది. సో మ్యూ అనేది యా వచ్చింది కదా, మ్యూ. ఇక్కడ సౌండ్ ఆ, ఇక్కడ సౌండ్ ఆ, బట్ మ్యూజిక్ లో మ్యూజిక్, మ్యూ, యు. కాబట్టి ఇక్కడ మ్యూజిక్ ఈస్ డిఫరెంట్ వర్డ్. సో మ్యూజిక్ అని మనం ఇలాగా ఆన్సర్ రాయాలి, మ్యూజిక్. ద లాస్ట్ బట్ నాట్ లిస్ట్, సి దట్ కార్, కార్, సినిమా, క్రికెట్. ఇక్కడ అండర్లైన్ లెటర్ సి, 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 సి. కార్ లో సి, కా వస్తుంది, సౌండ్ ఈస్ కా సౌండ్ వస్తుంది. ఓకే, దెన్ సినిమాలో ఏం సౌండ్ వస్తుంది, సా సౌండ్ వచ్చింది. ఓకే, దెన్ క్రికెట్ లో ఏమొచ్చింది, క్రీ, అంటే కా సౌండ్ వచ్చింది. సో ఇక్కడ కా సౌండ్, ఇక్కడ కా సౌండ్. ద డిఫరెంట్ సౌండ్ ఈస్ సినిమా అండ్ సా సౌండ్. కాబట్టి ద డిఫరెంట్ వర్డ్ ఈస్, ద ఆడ్ సౌండ్ ఈస్ సినిమా, సినిమా. సో బై just finding out the odd sound, you will get 1 mark. That the question carries 5 questions ఉంటాయి. 5 into 1, 5 marks. So even LKG students can get
అవుట్ ఆఫ్ 5 to 5, 5 వచ్చింది. చాలా ఈజీ, జస్ట్ లిజన్. సో ఇక్కడ సౌండ్ ఏంటి చూడండి, ఇక్కడ నైఫ్ లో ఐ ఉంది, వైఫ్ లో ఐ ఉంది, వై ఐ, నై ఐ, ఫిల్ లో ఈ ఉంది, కాబట్టి ఇక్కడ డిఫరెంట్ వర్డ్ ఉంది ఫిల్. అలాగే ఇక్కడ గన్ లో ది సౌండ్ ఏంటి గా, జమ్ లో ది సౌండ్ ఏంటి జా, గర్ల్ లో గా. Even though letters are same, the G, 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 but the sound of the word gem is different from the girl and gun. So gun and girl. So that's the reason the different word is gem. Take the third one. Book, door, look. So here O వస్తుంది, లుక్ లో O వస్తుంది, బట్ డోర్ లో O వచ్చింది, కాబట్టి ఈ రెండులో O సౌండ్ సేమ్ ఉంది. ఇక్కడ R సౌండ్ ఇస్ డోర్, O. సో ట్రస్ట్ ఆ, జస్ట్ ఆ, మ్యూజిక్ మ్యూ, యూ. సో కాబట్టి మ్యూజిక్ డిఫరెంట్ వర్డ్. కారులో సికి కా వస్తుంది, సినిమాలో ఇక్కడ సి ఉంది, సినిమా అనేమవుతుంది సా వస్తుంది, ఇక్కడ క్రికెట్ అయినప్పుడు కా వస్తుంది. సో ద డిఫరెంట్ వర్డ్ ఇస్ cinema. So like this, and you can get easily out of 5 to 5. Thank you for watching. Oh, thank you.